1960년대 말 마을은 여전히 전쟁의 상흔을 간직한 채 살아가고 있었다. 논밭은 제철마다 숨을 쉬듯 풀어졌고 초가집 굴뚝에서는 하루가 멀다 하고 연기가 피어올랐다. 그 속에서 사람들은 가난했지만 끈질기게 하루하루를 버텼다. 나는 그 시절 작은 보따리 하나를 들고 시집을 왔다. 낯선 집, 낯선 마당, 낯선 사람들. 그중 가장 낯설고 두려운 존재는 시어머니였다. 검게 그을린 얼굴, 매서운 눈빛, 일생의 풍파를 다 겪은 듯한 주름살. 그녀는 나를 처음 본 순간부터 곱게 보지 않았다. 살림은 제대로 배워왔냐? 그 한마디가 내 가슴을 후벼 팠다. 남편은 조용한 사람이었다. 바깥일로 늘 분주했고 집안일에는 관여하지 않았다. 나를 지켜줄 버팀목이라 믿었지만 현실은 달랐다. 그의 무심함은 오히려 나를 더 외롭게 했다. 시집살이는 고됐다. 새벽 닭이 울기도 전에 일어나 물을 깃고 아궁이에 불을 지펴 밥을 안쳐야 했다. 조금이라도 늦으면 시어머니의 호통이 날아왔다. 며느리가 돼서 시집을 말아먹을 작정이냐. 그 말은 매번 내 가슴을 무겁게 짓눌렀다. 1960년대의 마을은 모든 것이 눈에 보이듯 드러나는 작은 세상이었다. 장터에 나가면 누가 무슨 옷을 입었는지, 어느 집에서 밥 짓는 냄새가 더 구수한지, 심지어 며느리가 새벽에 일찍 일어났는지까지 이웃들의 눈과 귀에 다 들어갔다. 시어머니는 그 시선들을 늘 의식했다. 그리고 그 압박은 고스란히 내게 향했다. 저 집 며느리 부지런하다더라. 이런 소문은 칭찬처럼 들릴 수도 있었지만 우리 집에서는 비교의 잣대가 됐다. 시어머니는 매번 다른 집 며느리와 나를 견주며 말했다. 어쩌다 내 같은 게 들어와서 내 체면을 구기니. 저 집 며느리는 새벽에 일어나 밭도 가는데 넌 뭐냐? 나는 속으로 울컥했지만 입 밖으로 꺼내지 못했다. 그 시절 며느리란 존재는 목소리를 내는 순간 불효로 몰렸기 때문이다. 대신 밤마다 흙바닥에 무릎을 꿇고 작은 등잔불에 의지에 눈물을 삼켰다. 남편은 여전히 무심했다. 바깥일로 지쳐 들어온 그는 내 얼굴을 보며 그저 짧게 말했다. 수고했네. 그 말 한마디가 위로가 될 수도 있었지만 그가 시어머니 앞에만 서면 작아지는 모습을 보며 내 안의 실망은 쌓여갔다. 그는 내 편이 되어주지 않았고 어머니의 말에 반기를 드는 법도 없었다. 나는 점점 그를 의지할 수 없었다. 마을 여자들은 내 고단한 얼굴을 보고도 속으로만 혀를 찼다. 겉으로는 웃으며 며느리 노릇이 다 그렇지 뭐라고 위로했지만 그 말은 오히려 내 상처를 더 깊게 만들었다. 다들 겪는 일이라는데 왜 나는 이렇게 숨이 막히는 걸까? 그 시절의 생활은 척박했다. 물은 멀리 우물에서 길어와야 했고 빨래는 시냇가에서 손으로 비벼야 했다. 겨울이면 손이 얼어 갈라져 피가 났지만 쉬는 법은 없었다. 나는 그 모든 일을 감내했지만 시어머니의 눈길은 언제나 따가웠다. 내가 아무리 애써도 그녀는 만족하지 않았다. 임신이 깊어질수록 몸은 무거워졌고 감정은 예민해졌다. 하지만 시어머니는 배부른 며느리를 배려하기는커녕 더 혹독하게 다뤘다. 배가 불러도 할 건 해야지. 그게 며느리야. 그녀의 말은 돌처럼 차가웠다. 나는 아이가 태어나면 모든 게 달라지리라 믿으며 하루하루를 버텼다. 아이가 우리 집에 기쁨을 가져오고 시어머니의 마음을 녹여주리라 생각했다. 그러나 그 믿음은 착각이었다. 아이가 태어난 뒤에도 상황은 나아지지 않았다. 오히려 더 심해졌다. 아이가 조금만 울어도 외갓집 피가 저리 고집세다라는 말을 들었고 아이가 병치레를 하면 내 친정에서 약골을 물려받은 거지라며 나를 몰아세웠다. 나는 점점 내 아이까지 지켜내야 한다는 결심을 하게 되었다. 내가 무너져도 좋다. 하지만 아이만은
이런 굴레 속에서 자라게 두지 않겠다. 그러나 어떻게 해야 할지 알 수 없었다. 이 무렵 친정엄마가 가끔 찾아와 주셨다. 그럴 때마다 나는 잠시나마 숨통이 트였다. 엄마는 내 손을 꼭 잡고 조금만 참아라. 세월이 지나면 달라진다고 위로했다. 하지만 시어머니는 그 방문조차 싫어했다. 친정엄마가 다녀간 뒤에는 늘 비아냥이 이어졌다. 내 엄마도 딸 살림살이 가르친 게 저거냐. 나는 이해할 수 없었다. 왜 친정을 들먹이며 나를 깎아내리는 걸까? 그건 단순한 멸시가 아니라 더 깊은 무언가가 숨어 있는 듯했다. 시어머니의 눈빛은 마치 과거의 그림자를 떠올리는 듯했다. 그 시선이 내게 옮겨질 때마다 알 수 없는 불안이 엄습했다. 그러던 어느 날 마을 우물가에서 들은 한마디가 내 마음을 송두리째 흔들었다. 동네 아주머니들이 수군거리는 소리가 바람처럼 스쳐왔다. 옛날에 말이야, 저 집 시어머니랑 며느리, 친정엄마랑 같은 사내 두고 난리도 아니었잖아. 그 말에 나는 두레박을 놓칠 뻔했다. 순간 숨이 막혔다. 그 사내가 누구인지 묻지 않아도 알 수 있었다. 바로 지금의 시아버지였다. 바칠도 피할 수 없었다. 뜨거운 햇볕 아래 허리를 굽혀 모르심다가도 내가 조금만 늦게 움직이면 시어머니는 삿대질하며 소리쳤다. 저러다 우리 집안 망치겠구나. 다른 며느리들이 눈치를 주는 것도 견디기 어려웠다. 그들은 속으로 안도했을 것이다. 저 집 며느리가 시어머니한테 저리 시달리니 그 화가 우리한테는 덜 오겠지. 가끔은 친정이 그리워 몰래 눈물을 훔쳤다. 하지만 친정엄마의 얼굴을 떠올릴수록 더 괴로웠다. 엄마는 평생 고생만 하셨고 나를 시집 보내며 눈물로 기도하셨다. 부디 잘 살아라. 며느리로서 잘하거라. 그 당부를 어길 수 없기에 나는 더 억눌렀다. 그러나 시어머니의 날선 말은 점점 도를 넘어섰다. 내가 지은 밥을 흙바닥에 내던지기도 했고 내가 빨아놓은 빨래를 다시 더럽혀 놓기도 했다. 네 친정에서 그렇게 배웠냐는 말은 입버릇처럼 따라붙었다. 나는 매번 숨이 막혔다. 임신 소식을 알린 날조차 축하 대신 모욕이 돌아왔다. 몸뚱이가 부실해서야 애를 낳을 수 있겠니? 우리 집안 핏줄은 강해야 하는데. 그 말은 내 아이까지 부정하는 것 같아 가슴이 미어졌다. 그 무렵부터였다. 시어머니의 눈빛이 이상하게 변한 건 마치 내가 아닌 다른 사람을 보고 있는 듯한 낯선 적개심이 깃든 눈빛. 나는 그 시선의 이유를 알 수 없었다. 1960년대의 마을은 모든 것이 눈에 보이듯 드러나는 작은 세상이었다. 장터에 나가면 누가 무슨 옷을 입었는지, 어느 집에서 밥 짓는 냄새가 더 구수한지, 심지어 며느리가 새벽에 일찍 일어났는지까지 이웃들의 눈과 귀에 다 들어갔다. 시어머니는 그 시선들을 늘 의식했다. 그리고 그 압박은 고스란히 내게 향했다. 저 집 며느리 부지런하다더라. 이런 소문은 칭찬처럼 들릴 수도 있었지만 우리 집에서는 비교의 잣대가 됐다. 시어머니는 매번 다른 집 며느리와 나를 견주며 말했다. 어쩌다 내 같은 게 들어와서 내 체면을 구기니. 저 집 며느리는 새벽에 일어나 밭도 가는데 넌 뭐냐. 나는 속으로 울컥했지만 입 밖으로 꺼내지 못했다. 그 시절 며느리란 존재는 목소리를 내는 순간 불효로 몰렸기 때문이다. 대신 밤마다 흙바닥에 무릎을 꿇고 작은 등잔불에 의지에 눈물을 삼켰다. 남편은 여전히 무심했다. 바깥일로 지쳐 들어온 그는 내 얼굴을 보며 그저 짧게 말했다. 수고했네. 그 말 한마디가 위로가 될 수도 있었지만 그가 시어머니 앞에만 서면 작아지는 모습을 보며 내 안의 실망은 쌓여갔다. 그는 내 편이 되어주지 않았고 어머니의 말에 반기를 드는 법도 없었다. 나는 점점 그를 의지할 수 없었다. 마을 여자들은
내 고단한 얼굴을 보고도 속으로만 혀를 찼다. 겉으로는 웃으며 며느리 노릇이 다 그렇지 뭐라고 위로했지만 그 말은 오히려 내 상처를 더 깊게 만들었다. 다들 겪는 일이라는데 왜 나는 이렇게 숨이 막히는 걸까? 그 시절의 생활은 척박했다. 물은 멀리 우물에서 길어와야 했고 빨래는 시냇가에서 손으로 비벼야 했다. 겨울이면 손이 얼어 갈라져 피가 났지만 쉬는 법은 없었다. 나는 그 모든 일을 감내했지만 시어머니의 눈길은 언제나 따가웠다. 내가 아무리 애써도 그녀는 만족하지 않았다. 임신이 깊어질수록 몸은 무거워졌고 감정은 예민해졌다. 하지만 시어머니는 배부른 며느리를 배려하기는커녕 더 혹독하게 다뤘다. 배가 불러도 할 건 해야지. 그게 며느리야. 그녀의 말은 돌처럼 차가웠다. 나는 아이가 태어나면 모든 게 달라지리라 믿으며 하루하루를 버텼다. 아이가 우리 집에 기쁨을 가져오고 시어머니의 마음을 녹여주리라 생각했다. 그러나 그 믿음은 착각이었다. 아이가 태어난 뒤에도 상황은 나아지지 않았다. 오히려 더 심해졌다. 아이가 조금만 울어도 외갓집 피가 저리 고집세다라는 말을 들었고 아이가 병치레를 하면 내 친정에서 약골을 물려받은 거지라며 나를 몰아세웠다. 나는 점점 내 아이까지 지켜내야 한다는 결심을 하게 되었다. 내가 무너져도 좋다. 하지만 아이만은 이런 굴레 속에서 자라게 두지 않겠다. 그러나 어떻게 해야 할지 알 수 없었다. 이 무렵 친정엄마가 가끔 찾아와 주셨다. 그럴 때마다 나는 잠시나마 숨통이 트였다. 엄마는 내 손을 꼭 잡고 조금만 참아라. 세월이 지나면 달라진다고 위로했다. 하지만 시어머니는 그 방문조차 싫어했다. 친정엄마가 다녀간 뒤에는 늘 비아냥이 이어졌다. 내 엄마도 딸 살림살이 가르친 게 저거냐. 나는 이해할 수 없었다. 왜 친정을 들먹이며 나를 깎아내리는 걸까? 그건 단순한 멸시가 아니라 더 깊은 무언가가 숨어있는 듯했다. 시어머니의 눈빛은 마치 과거의 그림자를 떠올리는 듯했다. 그 시선이 내게 옮겨질 때마다 알 수 없는 불안이 엄습했다. 그러던 어느 날 마을 우물가에서 들은 한마디가 내 마음을 송두리째 흔들었다. 동네 아주머니들이 수군거리는 소리가 바람처럼 스쳐왔다. 옛날에 말이야, 저 집 시어머니랑 며느리, 친정엄마랑 같은 사내 두고 난리도 아니었잖아. 그 말에 나는 두레박을 놓칠 뻔했다. 순간 숨이 막혔다. 그 사내가 누구인지 묻지 않아도 알 수 있었다. 바로 지금의 시아버지였다. 아이의 돌이 다가오자 나는 다시 마음을 다잡았다. 오늘만큼은 웃으며 넘기자. 오늘만큼은 우리 아이의 날이니 아무 일도 없기를. 그렇게 다짐하며 새벽부터 장만을 시작했다. 좁은 부엌에서 쌀을 씻고 떡을 빚고 나물 반찬을 무치며 땀을 훔쳤다. 친척들이 하나둘 모여들었고 마당에는 사람들의 발걸음이 이어졌다. 돌잔치는 그 시절 집안의 체면이 걸린 큰 행사였다. 마을 사람들도 구경 삼아 들렀고 아이가 어떤 물건을 잡느냐에 따라 미래를 점치며 모두가 호들갑을 떨었다. 나는 그 모든 시선 앞에서 아이가 행복하게 웃어주기만을 바랐다. 아이는 고운 옷을 입고 상 위에 앉았다. 작은 손이 여기저기 뻗자 어른들의 웃음소리가 터져 나왔다. 잠시나마 나는 눈물이 날 만큼 기뻤다. 그러나 그 행복은 오래가지 않았다. 현관문이 열리고 친정엄마가 들어섰다. 평소보다 더 단정하게 차려입은 한복 차림, 조심스러운 발걸음. 엄마는 어색한 듯 웃으며 인사를 건넸다. 며느리 친정에서 인사드립니다. 잘 부탁드립니다. 목소리는 낮았지만 그 안에 담긴 긴장과 진심이 느껴졌다. 그 순간 시어머니의 얼굴이 굳어졌다.
그녀는 마치 오랫동안 보지 못한 악몽을 마주한 듯 눈을 크게 떴다. 눈동자가 흔들리고 입술이 경련처럼 떨렸다. 그리고 누구도 듣지 못한 듯하지만 내 귀에만 또렷하게 꽂힌 말이 흘러나왔다. 그럴 리가 없는데. 그 목소리는 살을 애는 바람 같았다. 나는 몸이 굳어버렸고 친정엄마는 애써 태어난 듯 미소를 지었다. 하지만 그녀의 손끝도 약간 떨리고 있었다. 잔치는 겉으로는 계속 이어졌다. 사람들은 아이가 집은 숟가락에 환호했고 웃음과 떠들썩한 소리가 마당에 울려 퍼졌다. 하지만 상 위에 앉은 나는 웃을 수 없었다. 공기 속에는 보이지 않는 긴장감이 감돌았고 두 여인의 시선은 계속 부딪혔다. 돌잔치가 끝나갈 무렵 친척들이 하나둘 돌아가자 시어머니가 마침내 입을 열었다. 목소리는 낮았지만 칼날처럼 날카로웠다. 내 엄마가 이 집 문턱을 넘는 날이 올 줄은 몰랐다. 순간 방 안은 얼어붙었다. 친정엄마는 잠시 멈칫했지만 곧 담담하게 대꾸했다. 세월이 많이 흘렀지요. 하지만 아직도 같은 자리에 계신 것 같네요. 그 대답은 부드럽지만 단호했다. 나는 숨을 쉴 수가 없었다. 두 여자의 대화는 단순한 말싸움이 아니었다. 오래 묻어둔 상처와 원한이 다시 살아나고 있었다. 남편은 상황을 이해하지 못한 채 어색하게 웃으며 자리를 정리했지만 그의 눈빛에도 당황과 불안이 서려 있었다. 그날 밤 아이를 재운 뒤 나는 엄마를 붙잡았다. 엄마, 무슨 뜻이에요? 왜 시어머니가 그렇게 말했어요? 엄마는 잠시 내 손을 꼭 잡더니 깊은 한숨을 내쉬었다. 괜찮다. 내가 알 필요는 없다. 내 가정만 잘 지켜라. 그게 제일 중요하다. 그러나 그 말은 오히려 내 불안을 더 키웠다. 엄마의 눈빛 속엔 말하지 못한 진실이 숨어 있었고 나는 직감적으로 알았다. 이건 단순한 고부 갈등이 아니었다. 며칠 뒤 장터에서 들은 소문이 내 의심을 확신으로 바꿨다. 장에 모인 아낙네들이 수군거리며 하는 말. 옛날에 말이야, 저 집 시어머니랑 며느리, 친정엄마랑 같은 사내 두고 난리도 아니었잖아. 그 말에 내 다리는 풀려버렸다. 같은 사내. 그 사내가 누구인지 굳이 묻지 않아도 알 수 있었다. 지금의 시아버지였다. 돌잔치 이후 며칠간 집안은 겉으로는 조용했다. 그러나 그 고요는 태풍 전의 정적이었다. 시어머니의 눈빛은 날이 갈수록 차가워졌고 내게 던지는 말은 더 거칠어졌다. 친정엄마를 향한 비아냥도 노골적으로 바뀌었다. 딸을 시집 보냈으면 손을 떼야지. 자꾸 들락거리니 애가 저 모양이지. 나는 견디기 어려웠다. 하지만 엄마의 눈빛 속에 숨어있던 슬픔이 더 무거운 짐이 되었다. 엄마는 아무 말도 하지 않았지만 나는 알았다. 두 여인 사이에는 내가 모르는 긴 세월의 상처가 있었다. 결국 어느 날 시어머니가 더는 참지 못하고 친정엄마를 불러 세웠다. 마당 한가운데서 두 여인이 마주섰다. 바람은 잔잔했지만 공기는 무겁게 가라앉았다. 시어머니의 목소리는 날카로웠다. 이제 와서 우리 집안에 그림자를 들이우려는 거냐? 젊었을 때도 내가 내 앞길을 막더니 내 딸까지 보내서 날 다시 짓밟으려는 거냐? 친정엄마는 담담했다. 그러나 목소리 깊은 곳에는 오래 묻어둔 상처가 스며 있었다. 나는 이미 그 길에서 물러났어. 당신이 이겼잖아. 그런데도 왜 아직도 날 원망하는 거지? 시어머니는 이를 악물고 소리쳤다. 물러났다. 웃기지 마라. 내가 물러났기 때문에 내가 얻은 게 아니라 내가 남긴 상처 때문에 평생을 괴로웠어. 내가 아들을 낳고도 집안을 일구고도 늘 내 그림자에 시달렸어. 그리고 이제 내 딸이 내 며느리라니 이게 우연이겠냐? 그 순간 나는 숨이 막혔다.
모든 것이 선명해졌다. 내가 왜 처음부터 미움의 대상이 되었는지, 왜 아이까지 외갓집 피라며 저주받았는지. 나는 그저 시어머니의 과거 상처가 빚어낸 희생양이었던 것이다. 남편은 처음엔 그 대화를 믿지 못했다. 그는 고개를 저으며 외쳤다. 엄마, 무슨 말씀이세요? 왜 이런 얘기를 지금 와서? 그러나 시어머니는 멈추지 않았다. 눈빛은 광기처럼 흔들렸다. 내 아내는 내 원수의 딸이다. 내 인생을 망친 여자의 피가 흐르고 있다. 나는 절대 용서하지 못해. 나는 참을 수 없었다. 목이 메어 울부짖듯 외쳤다. 저는 아무 잘못도 없어요. 저는 그저 당신 아들을 사랑했을 뿐이에요. 그런데 왜 저를, 왜 제 아이까지 미워해야 합니까? 순간 정적이 흘렀다. 그러나 시어머니의 입술에서 떨어진 말은 돌처럼 무거웠다. 결국 피는 못 속인다. 그 말은 칼처럼 심장을 찔렀다. 나는 온몸이 얼어붙는 듯했고 남편조차 말을 잃었다. 그의 얼굴에는 배신감과 혼란이 뒤엉켜 있었다. 그날 이후 집안은 전쟁터였다. 시어머니는 나를 보며 숨기지 않고 적개심을 드러냈다. 밥상 하나를 두고도 이건 우리 집안 입맛이 아니야. 내 엄마 흉내를 내는 거지라고 했고, 아이가 조금만 아파도 역시 약한 피를 이어받았구나라며 내 탓으로 돌렸다. 남편은 중간에서 두 손으로 머리를 감쌌다. 그는 어머니를 막아내지도 못했고 나를 온전히 지켜주지도 못했다. 그 무력함이 오히려 더 큰 상처가 됐다. 나는 점점 지쳐갔다. 그러나 아이를 안고 있는 순간만은 포기하지 않았다. 내 아이만큼은 이 싸움의 희생자가 되게 하지 않겠다. 그러나 싸움은 점점 더 격해졌다. 시어머니는 이웃들에게까지 소문을 흘렸다. 저 며느리 집안, 옛날에 내 남편 두고 나랑 싸웠던 집안이야. 그 피가 그대로 흘러서 우리 집을 다시 무너뜨리려는 거지. 마을 사람들은 수군거렸고 나는 길을 걸을 때마다 시선이 따갑게 느껴졌다. 나는 더 이상 침묵할 수 없었다. 남편을 붙잡고 눈물로 말했다. 당신, 이제는 제발 제 편에 서줘요. 엄마와 저 사이에서 중립을 지키는 게 아니라 우리 가정을 지켜야 하는 거예요. 아이를 위해서라도. 남편은 오랫동안 대답하지 못했다. 하지만 결국 고개를 들고 굳은 표정으로 말했다. 그래, 이제 내가 나서야겠어. 남편의 그 말은 우리 집안의 마지막 불을 지핀 듯했다. 시어머니는 분노로 치를 떨며 고함을 질렀다. 내가 감히 어미를 배신해. 피는 못 속여. 내 아내는 그 여자의 딸이고 내 원수의 피를 이어받은 아이를 낳은 년이다. 그런데도 내가 그 피를 감싸겠다고. 목청이 찢어질 듯한 그 외침에 아이가 놀라 울음을 터뜨렸다. 나는 아이를 품에 안고 온몸으로 떨었다. 남편은 더 이상 물러서지 않았다. 그는 어머니 앞에 무릎을 꿇듯 앉아 눈을 마주했다. 엄마, 전 이제 아버지의 아들이 아니라 제 아이의 아버지입니다. 아내와 아이를 버릴 수 없습니다. 그의 목소리는 차분했지만 단단했고 그 순간 시어머니의 얼굴은 일그러졌다. 눈동자에 번뜩이던 분노는 절망으로 바뀌었다. 그날 이후 시어머니는 우리와 등을 돌렸다. 마을의 소문을 더 크게 퍼뜨리며 친정엄마와 내 이름을 입에 담아 모욕했다. 내 인생 망친 여자가 딸까지 보내더니 이제는 내 아들을 빼앗았다. 사람들은 처음엔 귀 기울였지만 차츰 피로를 느꼈다. 원망과 집착에 사로잡힌 노파의 넋두리로 들릴 뿐이었다. 친척들마저 하나둘 발길을 끊었고 시어머니는 점점 고립되었다. 세월은 누구에게도 공평했다. 시어머니의 몸은 병들었고 고집은 더 무너졌다. 어느 겨울날 그녀는 결국 쓰러졌다. 병상에 누운 그녀는 더 이상 매서운 기세가 아닌 작은 숨결에 의지하는 늙은이였다.
나는 망설이다가 병실 문을 열었다. 그녀의 눈동자가 나를 붙잡았다. 힘겹게 움직이는 입술에서 겨우 흘러나온 말. 내가 진 건가? 내 엄마에게도 너에게도 나는 손을 잡으며 말했다. 이제 그만 놓으세요. 과거도 원망도 우리 아이에게는 사랑만 남겨주세요. 그러나 그녀는 마지막까지 원망을 놓지 않았다. 눈가에 흐른 눈물이 번쩍 빛나며 떨리는 목소리로 속삭였다. 하지만 결국 피는 못 속인다. 그 말과 함께 그녀의 손은 내 손 위에서 차갑게 굳어갔다. 장례는 조용히 치러졌다. 남편은 말없이 영정을 바라보다가 오래 참아온 눈물을 흘렸다. 친척들과 이웃은 형식적인 절을 올리고 돌아갔고 남은 건 우리뿐이었다. 나는 아이의 손을 꼭 잡았다. 아직 아무것도 모르는 그 작은 손은 따뜻했고 그 온기가 내 심장을 붙잡아 주었다. 세월이 흘러 아이가 자라 어느 날 물었다. 엄마, 우리 할머니는 어떤 분이셨어요? 나는 잠시 눈을 감았다가 대답했다. 너의 할머니는 상처 많은 분이셨단다. 사랑 때문에, 원망 때문에 평생을 괴로우셨지. 하지만 너는 그 상처를 이어받을 필요는 없어. 너는 너답게 살아가면 돼. 나는 마음속으로 다짐했다. 시어머니가 마지막까지 외쳤던 말, 결국 피는 못 속인다. 그 말은 그녀의 생을 지배했던 원망이자 저주였다. 그러나 나는 그 굴레를 끊어낼 것이다. 내 아이에게만큼은, 다음 세대에게만큼은 피가 아닌 사랑이 이어지도록 하겠다.